서울역 전광판 불빛이 번져 보였다. 사람들 사이에서 나는 잠시 멈춰섰다. 커다란 캐리어들이 부딪히는 소리, 출근길과 여행길이 섞인 잡음이 파도처럼 흘렀다. 심장이 한 박자 늦게 뛰는 것 같았다. 어젯밤 남편과의 언쟁은 유난히 길고 말끝마다 가시가 돋아 있었다. 이제 그만하자. 그 말만 남기고 현관문을 닫고 나온 내 손끝이 아직도 떨리고 있었다. 강릉행 무궁화호에 표를 예매했다. 충동이었다. 도망치듯 하지만 나 자신에게는 핑계를 대고 싶었다. 오늘 하루쯤은 괜찮아. 나를 위한 시간 단 하루만. 기차 플랫폼으로 내려가자 바람이 차가웠다. 철로 위에서 튕겨나온 쇳내가 콧 속에 스며들었다. 눈을 돌리니 붉은 빛으로 물든 아침 햇살이 유리창 너머로 번져들었다. 그 빛이 유난히 서늘해 보였다. 문득 내 옆에 서 있던 남자가 시선을 맞췄다. 검은 재킷 차림, 단정하게 젖은 머리칼, 말없이 표를 확인하는 손길이 낯설면서도 묘하게 익숙했다. 나는 서둘러 시선을 돌렸지만 뒷덜미까지 열이 오르는 걸 느꼈다. 열차 문이 열리고 사람들은 밀려 들어갔다. 우연일까? 내가 배정받은 자리, 그 옆에 그 남자가 앉아 있었다. 우연이라고 하기엔 너무 가까운, 불필요하게 선명한 인연 같았다. 그냥 잠깐. 말끝이 흐려졌다. 무슨 이유인지 설명하고 싶지 않았다. 그도 캐묻지 않았다. 대신 짧게 웃으며 고개를 돌렸다. 그 웃음이 묘하게 오래 남았다. 열차는 다시 속도를 높였다. 사람들의 웅성거림, 아이의 울음, 간헐적으로 들려오는 안내방송이 뒤섞였다. 기차는 천천히 몸을 흔들며 출발했다. 금속이 맞부딪히는 소리가 일정한 리듬을 만들었다. 창밖 풍경이 뒤로 미끄러지듯 사라졌다. 회색 건물, 붉은 벽돌, 낡은 창고들이 하나 둘 끊어지듯 흘러갔다. 나는 가방을 무릎 위에 올려놓고 손끝으로 지퍼를 괜히 만지작거렸다. 시선을 옆으로 두기가 어색했지만 그 남자의 기척은 지독히 선명했다. 책을 꺼내려다 포기했다. 활자가 눈에 들어올 리 없었다. 그는 창밖을 보며 가만히 앉아 있었다. 턱선을 따라 내려오는 빛이 섬세하게 윤곽을 그렸다. 가끔씩 손가락으로 입술을 눌렀다 떼곤 했는데 그 짧은 동작조차 내 시선을 붙잡았다. 기차가 첫 번째 터널을 통과하는 순간 객실이 어둠 속에 잠겼다. 순간적으로 깜빡이며 켜진 불빛 사이에서 우리는 마주 보았다. 짧았지만 내 심장이 불필요하게 큰 소리를 냈다. 강릉 가세요? 그의 목소리가 생각보다 낮고 부드럽게 흘렀다. 나는 잠시 머뭇거리다 고개를 끄덕였다. 그 모든 소리 사이에서 옆자리에 앉은 낯선 남자의 호흡만이 이상할 만큼 선명하게 다가왔다. 나는 창문에 비친 내 얼굴을 슬쩍 보았다. 굳이 화장을 하지 않고 나온 얼굴. 초라하다고 느끼면서도 그 안에 왠지 모르게 다른 빛이 섞여 있는 것 같았다. 그 빛이 어디서 온 건지 알 수 없었지만 그 순간만큼은 다시 눈을 피하고 싶지 않았다. 우린 그렇게 미묘한 감정으로 점점 더 뜨거운 눈빛만으로 대화를 이어갔다. 무슨 말을 하고 있는지, 어떤 말을 듣고 싶은 건지 알 수 있었다. 기차가 강릉역에 닿았을 때 창밖 풍경은 이미 바닷내음을 머금고 있었다. 역사를 빠져나오자 바람은 습기를 머금은 채 피부를 스쳤고 저 멀리 파도의 낮은 울림이 들려왔다. 그와 나는 말없이 역 앞 버스 정류장으로 향했다. 버스는 생각보다 낡고 천천히 달렸다. 덜컹거리는 좌석 위에서 우리는 어느덧 같은 곳을 향해 가고 있었다. 자연스런 행동으로 같은 자리에 앉아서 가볍게 눈인사로 동행했다. 서로의 어깨에 닿을 듯 말 듯 앉아 있었다.
차창 밖으로 푸른 들판이 흘러갔다. 가끔 바람결에 섞여 들어오는 풀 냄새와 바닷가 근처 특유의 짭조름한 냄새가 코끝을 간지렸다. 그는 내 옆에서 작은 종이봉투를 내밀었다. 안에는 호떡 2개가 따끈하게 담겨 있었다. 아까 역 앞에서 샀어요. 뜨거우니까 조심하세요. 나는 어색하게 웃으며 한 입을 베어 물었다. 달콤한 흑설탕이 흘러내려 손가락 끝에 묻었다. 그가 자연스레 휴지를 건네며 내 손끝을 스칠 때 아주 짧은 순간이지만 묘한 떨림이 가슴 안쪽에 스며들었다. 버스는 점점 더 바다에 가까워지고 있었다. 창밖 하늘은 푸른빛이 깊어지고 저 멀리 수평선이 아지랑이처럼 흔들리고 있었다. 그 순간 나는 스스로에게 물었다. 이 사람과 오늘 하루를 어디까지 공유할 수 있을까? 버스에서 내려 조금만 걸으니 바다가 눈앞에 펼쳐졌다. 탁 트인 수평선, 흰 포마를 뿜어내며 부서지는 파도, 그리고 끝없이 이어지는 모래사장이 우리를 기다리고 있었다. 오늘 하루는 우린 어디서 왔는지, 무엇을 하는지 궁금하지 않았다. 단지 이 순간만이 처음이라는 것뿐. 우리는 신발을 벗고 모래 위를 천천히 걸었다. 모래는 아직 낮의 햇살을 머금고 있어 따뜻했고 발끝마다 작은 진동처럼 파도가 스며들었다. 그는 모래 위에 앉아 바다를 바라보았다. 이런 바다는 참 오래간만이네요. 혼자 왔다면 이렇게 오래 앉아있지 못했을 거예요. 나는 그 옆에 앉아 파도의 리듬을 따라 호흡을 맞췄다. 대화는 점점 깊어졌다. 그는 지난 세월, 아내와의 긴 시간, 그리고 홀로 남겨진 공허함에 대해 조심스럽게 꺼냈다. 나는 내 안에 묻어두었던 외로움과 두려움을 내비쳤다. 시니어의 삶은 젊은 날의 열정보다 훨씬 더 고요하지만 때로는 더 격렬한 허기를 동반한다는 것을 우리는 서로의 이야기를 통해 확인했다. 그의 손이 내 손등에 머물렀다. 바닷바람 때문인지 아니면 가슴속의 파도 때문인지 심장이 크게 요동쳤다. 나는 그 손을 뿌리치지 않았다. 대신 조금 더 힘주어 맞잡았다. 멀리서 아이들의 웃음소리와 갈매기 울음소리가 섞여 바다 위를 흘러갔다. 하지만 우리 사이에는 오직 파도와 심장 소리만이 들려왔다. 시간은 어느덧 흘러 저녁 바람이 불어오고 있었다. 도시의 공기는 묘하게 습했고 바다 냄새가 희미하게 뒤섞여 있었다. 바닷가를 빠져나오자 택시 기사들이 손짓을 했지만 우리는 굳이 그 유혹을 뿌리치고 걸어가기로 했다. 목적지가 정해진 것도 아니었지만 발길 닿는 대로 걷고 싶었다. 길을 따라 내려가면 무언가가 나올 거라는 막연한 확신이 있었다. 두 사람의 어깨가 가깝게 닿았다 떨어졌다 하면서도 서로 먼저 팔을 내밀지는 않았다. 아직은 경계가 필요했다. 10여 분쯤 걸었을까? 저 멀리 어둠 속에서 은빛으로 반짝이는 수평선이 나타났다. 파도 소리가 규칙적으로 이어지면서 도심의 소음은 점점 사라졌다. 저녁바다 앞에 서자 마치 누군가 세상을 꺼내 펼쳐놓은 듯한 느낌이 들었다. 이렇게 가까웠네. 내가 중얼거렸다. 저녁 바다는 사뭇 낮에 바다와는 달랐다. 살짝 웃으며 신발을 벗었다. 모래를 밟고 싶어요. 우리는 신발을 손에 들고 모래사장으로 내려갔다. 밤바다는 역시 낮과 달랐다. 까만 어둠 속에서 파도가 부서지며 흰 포마를 만들고 달빛은 그 위를 스쳐 지나갔다. 발바닥에 닿는 모래는 차갑고 부드러웠다. 괜히 온 게 아니네요. 그의 목소리는 파도와 섞여 더 낮고 더 은밀하게 들렸다. 나는 순간 손을 뻗어 그의 손등을 가볍게 스쳤다. 그는 놀라지 않았다. 오히려 손가락을 천천히 엇갈리듯 맞물리게 했다. 그 작은 동작 하나로 우리는 이미 오래된 연인처럼 보였다.
시간이 얼마나 흘렀는지 모른다. 바람은 점점 차가워졌고 파도는 더 거세졌다. 우리는 동시에 서로를 바라보았다. 그리고 말없이 같은 결정을 내린 듯 가까운 숙소를 찾기 위해 발걸음을 옮겼다. 우리가 도착한 곳은 바닷가 근처의 작은 여인숙이었다. 간판은 오래되어 빛이 바랬고 창문에는 오래된 커튼이 걸려 있었다. 그러나 묘하게 따뜻한 불빛이 새어나와 우리를 맞이했다. 카운터에 앉아있던 주인 아주머니는 별다른 말 없이 열쇠를 건네주었다. 그녀의 시선은 호기심이 아닌 오래된 익숙함이었다. 우리는 아무 말도 하지 않고 방으로 향했다. 방은 소박했다. 작은 침대 하나, 낡은 테이블, 바닷바람에 흔들리는 얇은 커튼. 그러나 창문을 열면 바로 바다가 보였다. 파도 소리가 방 안까지 밀려 들어왔다. 그는 가방을 내려놓고 침대에 앉았다. 나는 커튼을 닫고 등을 기대었다. 두 사람 사이의 공기는 뜨겁게 끓어오르면서도 동시에 조심스러웠다. 이상하죠? 오늘 처음 만난 건데. 그가 낮게 말했다. 오늘이 아니었으면 아마 영원히 몰랐을 거예요. 나는 그렇게 대답했다. 잠시 정적이 흘렀다. 바다소리만이 방 안을 채웠다. 그리고 그가 천천히 내 쪽으로 다가왔다. 어깨가 맞닿고 숨결이 가까워졌다. 우리는 서툴게 입술을 맞췄다. 처음은 조심스러웠지만 곧 멈출 수 없었다. 긴장과 갈망이 동시에 뒤섞여 있었다. 그 순간 세상은 오직 두 사람만 존재했다. 파도 소리와 심장 박동, 그리고 서로의 체온이 하나가 되었다. 객실의 불빛은 꺼지고 창밖으로는 파도 부서지는 소리가 울렸다. 둘만의 공간, 무겁게 가라앉은 공기 속에서 호흡은 빠르게 맞물려 갔다. 그의 손길은 망설임 없이 허리를 감싸 안았다. 심장이 모굴대까지 치밀어 오르고 그는 저항과 수락 사이에서 몸을 맡겨버리고 나를 리드했다. 작은 숨결이 귓가를 스칠 때 그 온기는 곧 뜨거운 불길이 되어 온몸을 훑쳤다. 천천히 그러나 확실하게 서로의 체온은 겹겹이 포개졌다. 입술은 닿자마자 갈증난 듯 서로를 탐했고 억눌러왔던 긴장은 파도처럼 밀려와 전신을 흔들었다. 바깥의 파도는 무심히 반복되었지만 침대 위에서는 전혀 다른 파도가 치솟았다. 손끝 하나하나가 감각을 깨웠고 얇은 옷자락은 이내 무력하게 흘러내렸다. 피부와 피부가 맞닿자 세상은 오직 촉감과 호흡만으로 가득 찼다. 그는 눈을 감고 숨을 내뱉으며 속삭였다. 우리 지금만 생각해요. 그 말에 난 힘없이 허락했다. 그의 움직임은 느려지면서도 깊어졌고 순간순간마다 감각은 절정으로 치닫았다. 온몸은 파도에 휩쓸린 듯 흔들리고 작은 신음은 끊어지지 않았다. 긴장과 해방이 교차하며 결국 두 사람은 같은 리듬 속에서 터져나오는 열기를 공유했다. 어둠 속 창밖의 바다는 차갑게 출렁였으나 객실 안은 뜨겁고 벅찬 숨결로만 가득했다. 그 순간만큼은 과거도 미래도 없었다. 오직 현재의 몸과 몸, 감각과 감정만이 존재했다. 어느새 새벽의 빛이 희미하게 창가를 물들이고 있었다. 긴 밤을 함께 보낸 두 사람은 나란히 누워 숨을 고르고 있었다. 그는 머리는 나의 가슴에 기대며 낮게 웃었다. 우리가 이렇게 될 줄 상상이나 했을까? 그는 대답 대신 손가락으로 나의 머리칼을 천천히 쓸어내렸다. 말보다 더 확실한 온기가 거기 있었다. 밖에서는 파도가 잔잔해지고 어둠은 서서히 물러났다. 두 사람은 말없이 바다 쪽을 바라보았다. 아무 말이 없어도 서로의 시선과 숨결만으로 충분했다. 밤이 끝나고 새로운 하루가 시작되었지만 두 사람의 내면에는
밤보다 더 깊은 흔적이 남아 있었다. 그것은 단순한 충동이나 스침이 아닌 다시는 지울 수 없는 무늬 같은 것이었다. 나는 속삭였다. 이제 어떻게 해야 할까? 그는 잠시 눈을 감았다가 바다를 응시하며 답했다. 어떻게 되든 이 순간은 잊지 않겠지. 그 말에 그녀는 눈을 감고 미소 지었다. 파도 소리와 함께 객실안은 아직 따스한 여운으로 채워져 있었다. 바닷가의 밤바람이 창문을 스쳐 지나갔다. 짧지만 깊었던 여정은 단순한 여행이 아닌 서로의 마음을 열어젖히는 시간이 되어 있었다. 나는 마지막으로 그 사람의 눈을 바라봤다. 말없이 웃는 얼굴 속에 수많은 의미가 겹겹이 담겨 있었다. 그리고 알았다. 오늘의 기억은 단순히 스쳐가는 인연이 아니라 오래도록 남을 흔적이라는 걸. 불 꺼진 호텔방, 잔잔히 들려오는 파도 소리, 그와 나의 호흡이 하나로 섞이며 긴 이야기는 천천히 끝을 향해 닿았다. 이 이야기가 마음에 와닿으셨다면 구독과 좋아요 잊지 마세요. 다음 이야기에서 다시 찾아뵙겠습니다.